코골이, 옆 사람이 정말 피곤하죠. 원인은 호흡 근육과 비만입니다. 이것을 치료하기 위해서는 스프린트 인터벌 트레이닝과 간헐적 단식을 적극 추천드립니다. 안녕하십니까 여러분, 오늘의 스프린트 인터벌 트레이닝입니다. 오늘은 코골이에 대해서 알아보겠습니다. 수면 무호흡 증상이 발생하기도 합니다. 원인은 아주 간단합니다. 호흡 근육이 약해져서 그렇습니다. 그리고 비만, 살이 쪘기 때문에 목젖을 살이 눌러서 코를 골고 수면 무호흡이 생기는 것입니다. 수면 무호흡도 중요하지만 옆 사람이 정말 괴로워합니다. 어떻게 하면 이렇게 코골이를 치료할 수가 있을까요? 그것은 짧고 폭발적인 스프린트 인터벌 트레이닝. 자동적으로 호흡 근육이 단련됩니다. 스프린트 인터벌 트레이닝보다 더 효과 있는 호흡근 단련 방법은 아마도 없을 것입니다. 두 번째가 간헐적 단식입니다. 특히 저녁을 먹지 마시기 바랍니다. 그렇다면 용뇨성 식도염도 없어지게 됩니다. 그리고 지방이 빠져나가게 됩니다. 빠져나간 지방이 운동을 하지 않으면 또다시 뱃살로 쌓이게 됩니다. 그렇기 때문에 스프린트 인터벌 트레이닝으로 우리 세포의 ATP를 모두 태워버립니다. 그리고 간헐적 단식 기간에 지방을 분해해서 우리 세포에 우리의 내장 지방을 넣는 그런 활동을 꾸준히 3개월 정도만 하게 되면 여러분의 코골이는 없어지고 여러분의 파트너와도 잠잘 때 있어서 코골이로 더 이상 문제는 없을 것입니다. 지금 당장 도전해 보십시오. 정말 돈 하나 들지 않고, 아니죠, 간헐적 단식, 저녁을 안 먹기 때문에 오히려 돈을 절감하면 여러분이 코골이를 완전하게 치료할 수 있습니다. 저 역시도 예전에는 코를 골았지만 지금은 전혀 코를 골지 않습니다. 몸부대시겠다면 제가 자는데 와주셔도 되겠습니다. 자, 우리 모두 스프린트 인터벌 트레이닝과 간헐적 단식, 딱 이 두 가지로 우리의 평생 고통이었던 코골이, 특히 옆 사람에게 큰 고통이었던 코골이를 없애보도록 하시죠. 시청해주셔서 감사합니다.